안녕하세요, JP 오토미션입니다. 오늘 작업할 차량은 닛산 큐브 차량이 입고가 되었습니다. 이 차량 연식은 2011년식 차량이고요, 현재 주행거리는 88,600km 정도 운행한 차량입니다. 이 차량에 장착이 되어 있는 미션은 CVT 미션이 장착이 되어 있는 차량이고요, 문제가 발생된 이상 증상은 주행 중에 소음이 심하게 발생이 되는 증상으로 입고가 되었습니다. 그리고 간헐적으로 후진 기어가 작동이 됐다 안 됐다 하는 증상도 발생이 된다고 말씀을 해 주셨고요, 점검을 해보니까는 미션 안에 베어링이 문제가 발생이 된 것 같습니다. 베어링이 나가면서 다른 부분까지 손상을 주는 상황인 것 같고요. 보통 이렇게 소음이 나는 원인은 베어링 피로도가 높아져서 피로 파괴가 발생이 되어서 베어링이 나가는 경우가 많습니다. 특히 닛산 큐브 차량에 장착이 되어 있는 CVT 미션은 베어링 손상이 자주 발생이 되는 경우가 많은데요, 이번 차량도 아마도 그 베어링 이상으로 발생이 된 것 같습니다. 보통 소음이 발생이 되면은 빨리 수리를 하는 게 미션 데미지도 적게 받고 효과적인 수리를 할 수가 있고요, 이 상태에서 계속 운행을 하게 되면은 다른 부분까지 손상이 되기 때문에 최악의 경우 미션을 살릴 수가 없는 상황도 발생이 됩니다. 중고 미션이라든지 신품 미션을 구해서 작업을 해야 되는 경우가 있기 때문에 그만큼 비용도 많이 발생이 되고요, 미션 상태는 분해를 해보고 판단을 해봐야 될 것 같습니다. 바로 수리 작업을 진행을 해 보겠습니다. 닛산 큐브 차량에 장착이 되어 있는 CVT 미션을 탈거를 해 놓은 모습입니다. 엔진 이 부분에서 미션을 탈거를 해 놓은 상태이고요, 미션 모양은 이런 식으로 생겼습니다. 이제 이 미션을 2층 조립실로 옮겨서 수리를 한번 해볼 거고요, 문제가 발생이 된 부분을 확인을 해서 이런 문제가 안 생기게끔 깔끔하게 수리를 한번 해보도록 하겠습니다.